그 시절 하나야구 진짜 볼맛 안 나는 암흑기였음. 근데 그래도 팀이랑 팬들 자존심 지켜준 선수 있었는데 별명 부자 김별명 바로 김태균. 4번 타자였지만 느린 주력은 눈에 띄었고 병살도 많이 쳐서 해결사 이미지랑은 좀 거리가 멀었음. 근데 이 사람이 무려 17년 동안 출루율 4할을 꾸준히 찍었는데 신인왕, 홈런왕, 타격왕도 하고 홈런 레이스 나갔다며 우승, 리그 최초로 우타자 2000안타 300홈런에 86경기 연속 출루까지 한미일 통틀어 최다 기록임 WRC 플러스 153이면 그냥 리그 최상위 포식자 세이버 매트릭스의 발전으로 재평가되고 있는 레전드. 그래서 김태균은 한화의 자존심으로 영원히 기억될 듯. 지금 김태균 같은 선수 한 명만 하나에 있다면 바로 우승각임.